쌓입니다. 급발진. 언니가 지금 나한테 나하고 정체가 어머? 참기름도 없네. 이거 미친. 왜? 나 진짜 사봤어. 어? 어디가 또? 털봐. 오케이. 끝. 왜 방구까지 이 긴 시간을 데리고 와서 여기서 또 각자 아냐고요. 김재빈이들이 여기 없는 거 봐. 우리가 뭐라고 할까 봐. 형을 딴 데로 갔구나. 맘이 아니라 죽겠다. 간 돼 있는 거야? 소금 좀 넣었어. 먹어봐 일단.
괜찮으신가요? 통통해. 진짜 얼마 안 남았네. 뭐 먹지? 녹차마루. 걔네 거기서 뭐하니? 야이! 또 올라갔어! 아이고 진짜. 아인. 내려와 내려와. 내려와 내려와. 응? 응? 어이구 어이구 어이구.